సౌండ్లో వెలాసిటీ ఆఫ్ సౌండ్ ఇన్ ఎయిర్ ఈజ్ 340 meters per second and wavelength is 170 centimeters. వాట్ ఈజ్ ఫ్రీక్వెన్సీ? సొల్యూషన్ ఏంటంటే మనకు వెలాసిటీ ఆఫ్ సౌండ్ ఎంత ఇచ్చాడు? 340 meter per second ఇచ్చాడు. సో అలాగే మనకి వేవ్ లెంగ్త్ ల్యాండా ఈజ్వల్ ఎంత ఇచ్చాడు? 170 సెంటీమీటర్స్ ఇచ్చాడు. ఇదేమో మీటర్ పర్ సెకండ్లో ఉంది, ఇదేమో సెంటీమీటర్లు ఉంది. సో దీన్ని కూడా మీటర్లో మార్చుదామండి. 170/100, సో 1.7 meters. ఇప్పుడు మనకు కావాల్సిన ఫ్రీక్వెన్సీ అండి. ఫ్రీక్వెన్సీ ఫార్ములా ఏంటంటే న్యూ ఈజ్ ఈక్వల్ టు v/λ అండి. సో న్యూ ఈజ్ ఈక్వల్ టు కొంతమంది న్యూతో చూపిస్తారు, కొంతమంది ఎఫ్తో చూపిస్తారు, కొంతమంది ఎంతో చూపిస్తారండి ఫ్రీక్వెన్సీని. సో న్యూ ఈజ్ ఈక్వల్ టు వి అంటే 340/1.7, 200 సో న్యూ ఈజ్ ఈక్వల్ టు 200 హెర్ట్జ్ అండి. ఇదండి ఆన్సర్.